ដោយប៉ុនសុផុនមនុស្សមកភ័យប្រាំមួយអ្នកស្លាប់នៅក្នុងករណីគ្រោះថ្នាក់ចរាចរណ៍នាថ្ងៃបុណ្យចូលឆ្នាំរយៈពេល3ថ្ងៃលោកសំរតនាលើកឡើងថាអង្គការសង្គ្រាមបួនថ្ងៃតេទៀងភៀវទេសចរបានប្រមាណ2លានអ្នកលោកសុកអេសានអនុញ្ញាតថាការធ្វើរកជប៉ុនឲ្យជួយរំលោភសំរងស៊ីគឺមិនទទួលបានលទ្ធផលអ្វីឡើយចិនបង្កើតគេហទំព័រដើម្បីឲ្យប្រជាជនអាចរាយការណ៍ពីចារកិច្ចបរទេសជប៉ុនប្រឹងប្រែងស្ដារទំនាក់ទំន
ប្រទេសនៅក្នុងពិធីបុណ្យចូលឆ្នាំរយៈពេល3ថ្ងៃចាប់ពីថ្ងៃទី14ដល់ថ្ងៃទី16ខែមេសាបានបង្ហាញថាមានមនុស្សម20នាក់បានស្លាប់ថយចុះ3នាក់បើប្រៀបធៀបទៅនឹងចូលឆ្នាំកាលពីឆ្នាំ2015កន្លងទៅរបាយការណ៍ដែលបង្ហាញថាមូលហេតុចម្បងដែលបណ្ដាលឲ្យមានគ្រោះថ្នាក់ចរាចរណ៍គឺល្បឿនប្រចាំនិងមិនប្រកាន់ស្ដាំបើតាមលោករុនរតវិស្នាបាទយើងឃើញថាគ្រោះថ្នាក់ចរាចរណ៍នៅរយៈពេល3ថ្ងៃកើតឡើងចំនួន 55 លើកលើ74លើកហើយ19លើកហើយ19លើកស្មើនឹង 26% ហើយនៅក្នុងនោះបណ្ដាលឲ្យមនុស្សស្លាប់ចំនួន 26 លើ 29 ថយ 3 អ្នកស្មើនឹង 10% អញ្ចឹងបើសិនយើងសរុប 3 ថ្ងៃ 2 ថ្ងៃ 14 មកដល់ 16 ដែលថ្ងៃចូលឆ្នាំគេថ្ងៃបង្ហើយនេះឃើញថាមានមនុស្សស្លាប់ចំនួន 26 នាក់ប៉ុន្តែបើសិនតែយើងប្រៀបធៀបទៅឆ្នាំទៅរយៈពេល3ថ្ងៃដូចនេះគឺថាថយ 3 នាក់ អភិរយករណីគ្រោះថ្នាក់ចរាចរណ៍នឹងកើតឡើងដោយសារមូលហេតុអ្វីខ្លះដែរបាទដោយសារល្បឿនដោយសារស្វឹងឬដោយសារជែងដែលបងប្អូនជាពលរដ្ឋភាគច្រើនគាត់ទទួលទានសារ៉ាហើយក៏នេះដែលជាបញ្ហាខេត្តណាខ្លះដែលមានករណីគ្រោះថ្នាក់ចរាចរណ៍នឹងកើតឡើងច្រើនជាងគេបាទ បាទទី1កាត់ឡើងក្នុងអាចារ្យចរចរជើងគេគឺខេត្តតាកែវ6លើក10 4នាក់ខេត្តកំពង់ចាម5លើក10 3នាក់ខេត្តព្រះវិហារ2លើក10 2នាក់និងខេត្តបន្ទាយមានជ័យ2លើក10 2នាក់ខេត្តកំពង់ធំចំនួន3លើក10 2នាក់ខេត្តកែវចំនួន3លើក10 3នាក់និងខេត្តកាជែស10នាក់អញ្ចឹងបើសិនជាយើងពិនិត្យមើល3ថ្ងៃខេត្តដែលស្លាប់ច្រើនគេគឺខេត្តតាកែវបាទលោកដំស្អែកមួយទៀតថាតើមានការរៀបចំត្រៀមបែបណាដែរនៅក្នុងពេល ដែលស្លាប់ចឹងគេគឺខេត្តតាកែវបាទលោកដំស្អែកមួយទៀតថាតើមានការរៀបចំត្រៀមបែបណាដែរនៅក្នុងពេលដែលប្រជាពលរដ្ឋគាត់នឹងអញ្ជើញវិលត្រឡប់មករាជធានីភ្នំពេញវិញបាទបាទយើងត្រៀមមិនខុសពីឆ្នាំទៅទេយើងតែងតែធ្វើការអំពាវនាវហើយនឹងត្រៀមសម្រាប់សម្រួលលំហូរចរាចរណ៍ពេលបងប្អូនជាប្រជាពលរដ្ឋចូលទីក្រុងភ្នំពេញអញ្ចឹងមានគណៈកម្មការខាងនគរបាលជាតិជាពិសេសស្នងការរាជភ្នំពេញហ្នឹងបានរៀបរៀងកម្លាំងតាមច្រកច
ដែលបានចូលរួមក្នុងពិធីបុណ្យនេះ យុវជនលឹមសុខហេងវ័យ15ឆ្នាំបានក្លាយជាស្ដេចអុកយៈថ្មីប្រចាំព្រឹត្តិការណ៍អង្គការសង្គ្រាមបន្ទាប់ពីនិស្សិតឆ្នាំទី1ផ្នែកគណនេយ្យមកពីសាកលវិទ្យាល័យបណ្ដាគណនេយ្យរូបនេះបានផ្ដួលអតីតស្ដេចអុកល្បីឈ្មោះពីរចំនួនឈឺបូរ៉ានៅប្រាក់ខែទី16មេសានេះជាមួយនឹងជាលិខិតនេះយុវជនសុខលឹមហេងទទួលបាននៅការឧបត្ថម្ភជាទឹកប្រាក់ចំនួន 2540 ແລະຕະພາລປັກມັນຄືຈະລັດຕະພາລໄດ້ເຈິງເຄີຍຖ້າມີຕາສະແນກປີຕັກຫຼືບັນໄດ້ຖ້າຄືក្នុងການເລງໄປຕັກສະແນກປີຕັກຫຼືສະແນກໄດ້ມາເຈິງໄດ້ສະແນກປີຕັກຕຶ້ງຊິບໍລານະກວດຈະມີການຟລອດສະນຽດໃຫ້ລະບຽບເລງຂອງກວດກໍມີການລໍໄດ້ປະໄດ້ກວດໃນມີພຽບຍືດຍາວມັນຖ້າລະຄົນນຶງຈັດສາຮຽງໂດຍຊິ
ปลายตัวเชียงจัดการเกมใหญ่ท้าเมงได้เล่นออกเครื่องจัดเมงได้อาปาจัดจัดสัตว์จัดสมบันไดเพียบเฉลี่ยไว้คือปันประสบทางในปลาปูนหนึ่งจุดกระสานไม่ครบเนี่ยสำหรับลัตพอลในการประกวดออกเลยองค์กรสังกัดในชั้นนี้ตาวีนพัดดอลสระประโยชน์จากนั้นเขาสำหรับกีฬาระบายออกเลยปฏิกรรมปีชีพเสตรียมการประกวดกีฬาซีเกมในปีขมุนิมันเอาเวียบังหายอย่างปีกับนำนาในวิธีนาการวิวัฒน์หลายในการฝึกการวิวัฒน์ในอาเซียน ไปในลาออกจากร้องได้เจริญระบายในลาอัตยานเทียบเหลือเทียบจังเรือเรียนการลัตพอลเจริญเจริญสำหรับนำมาช่วยเติมอริยพลในลาออกจากร้องเทียบสามยานเทียบเรื่องใจชาอันระเทียบในนำกร้อยในดังบรรทออเตอร์เอาเรียนเทียบระบายระบายในเรือพวกโลกเรียนในนำอีกวันไปไประดับเรือเพิ่มจากเท่านั้น ยังเงียบมองดีอัมพีเนนอมปีขณะปะปิจจุนกัมพูชีลูกสกอิสานตามระยะบันดาลสังคมเทเลกราฟในประเทศนี้มันวีประหาตะเลดำเนินตลกกาช่วยปีประเทศญี่ปุ่นระบาดลูกซอมแรงซีสำหรับเนนอมปีรูปนี้รัฐบาลญี่ปุ่นเนื้อแต่คอนโทรลรัฐบาลกัมพูชีโดยใช้ให้ลูกทางสกามาพีระบาดลูกซอมแรงซีในเลือดแต่ญี่ปุ่นนู้มันตะตุลบานเนื้อรัฐบาลเอาไว้เลยฟันสกุลที่อเมริกา ได้ให้ลูกซอมแรงซีเป็นมอทาจิตอนเดินลูกสกิสันบานจัดตัวการตึกการประเทศญี่ปุ่นอรบอลลูกซอมแรงซีท่าจิตุงเวิร์ฟเชียร์เยี่ยมเตอร์ลุดกราฟญี่ปุ่นขนมได้สังคมท่าหนึ่งไอพุดพอดำนางเรียกญี่ปุ่นมุ่ยจำนวนดาบิสไฟรกและเพียบบานจูรุ่มกาบะเช้าเนี่ยไงที่มาเพย์ประมุ่นใครกักได้ขมุกสำหรับลูกสกิสันสกามาเพียบอรบอลลูกซอมแรงซีเนื้อโปรเทศญี่ปุ่นนี้มันอาจจะตัวบานเลดพอลเชียร์เวจมิ้นอนุตีมันตัวบานเลดพอลบาดตามเนี่ยน้องเป
ការលើកឡើងរបស់អ្នកនាំពាក្យគណៈបកប្រជាជនកម្ពុជាដូចនេះធ្វើឡើងក្រោយពីលោកសំរងស៊ីបានទៅកាន់ប្រទេសជប៉ុនកាលពីសប្តាហ៍មុនដើម្បីពឹងពល់ឲ្យជប៉ុនជួយស្ដារលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាឡើងវិញនៅទីនោះលោកសំរងស៊ីនិងអតីតអ្នកតំណាងរាស្ត្របកប្រឆាំង3រូបទៀតបានជួបសន្ទនាគ្នាជាមួយសមាជិកសភាជប៉ុនមួយចំនួននិងបានធ្វើសន្និសីទកាសែតជាមួយក្លឹបអ្នកកាសែតបរទេសប្រចាំនៅប្រទេសជប៉ុនព្រមទាំ
ដែលមានការបញ្ជាក់ថាលោកសំរងស៊ីបានយល់ដឹងពីអ្នកគ្រប់គ្រងរបស់ខ្លួនលោកសំរងស៊ីបាននិយាយបូរិហាររដ្ឋាភិបាលកម្ពុជានឹងបានលើកឡើងពីសារៈសំខាន់របស់ប្រជាជនក្នុងការជួយជំរុញឲ្យការបោះឆ្នោតនៅកម្ពុជាធ្វើឡើងដោយសេរីនិងយុត្តិធម៌សម្រាប់លោកសុកសាន់សកម្មភាពរបស់លោកសំរងស៊ីនេះគឺជាទង្វើបំផ្លាញជាតិនិងសេចក្តីសុខរបស់ប្រជាជនខ្មែរហើយថានឹងមិនអាចសម្រេចផលជាដាច់ខាត បាទតាមលោកសុកសានប្រជាជនកម្ពុជាបាននឹងកំពុងតែសាមគ្គីគ្នាជាទ្រង់មួយការពារនៅសន្តិភាពនិងការសបៃរីករាយក្នុងពិធីបន់ជួចឆ្នាំថ្មីដោយមិនបានខ្វល់នឹងក្រុមរបស់លោកសំរាំងស៊ីនោះទេ លើពីនេះទៅទៀតលោកសុកសានបានអះអាងថាបើទោះបីជាអវត្តមានអតីតបកសង្គ្រោះជាតិរបស់លោកសំរងស៊ីក៏ដោយក៏ការបោះឆ្នោតនាពេលខាងមុខនឹងនៅតែដំណើរការទៅមានលក្ខណៈប្រជាធិបតេយ្យសេរីត្រឹមត្រូវនិងយុត្តិធម៌ដែរក៏ប៉ុន្តែសម្រាប់ថ្នាក់ដឹកនាំអតីតបកប្រឆាំងវិញបើគ្មានវត្តមានបកប្រឆាំងទេនោះការបោះឆ្នោតនឹងមិនស្របច្បាប់ជាមួយគ្នានេះលោកសំរងស៊ីនៅថ្ងៃច័ន្ទនេះក៏បានអំពាវនាវជាថ្មីម្ដងទៀតឲ្យពលរដ្
ជាអ្នកដឹកនាំរបស់អង្គការសហប្រជាជាតិបានចេញសេចក្តីថ្លែងការណ៍ថាកម្ពុជាត្រូវរងឥទ្ធិពលសម្ពាធទាបចាប់ពីថ្ងៃទី15ខែមេសាដល់ថ្ងៃទី21ឬក៏ថ្ងៃទី22ខែមេសា យើងសូមញាតិមិត្តជំរាបជូនពីព័ត៌មានអន្តរជាតិវិញម្ដងថ្ងៃច័ន្ទនេះប្រទេសបងធំពីរនៅអាស៊ីដែលជាគូសត្រូវនឹងគ្នាគឺចិននិងជប៉ុនបានសន្យាចាប់ផ្ដើមបើករបត់ថ្មីដើម្បីបង្កើនទំនាក់ទំនងល្អរវាងគ្នាគេមើលឃើញថាទំនាក់ទំនងល្អរវាងគ្នានេះមានឡើងវិញដោយសារតែការខ្វះ ខ្នះខ្នែងពីភាគីជប៉ុនជប៉ុនព្យាយាមធ្វើឲ្យទំនាក់ទំនងការទូតជាមួយនឹងចិនវិលទៅរកភាពល្អល្អឿនដើម្បីរួមគ្នាជាមួយនឹងចិនដោះស្រាយវិបត្តិនុយក្លេអររបស់កូរ៉េខាងជើងអង្គមអនអរីកា ទំនាក់ទំនងរវាងចិននិងជប៉ុនដែលជាប្រទេសមហាអំណាចសេដ្ឋកិច្ចពិភពលោកទី2និងទី3បានវិលមករកភាពធូរស្រាលវិញហើយស្របពេលដែលកូរ៉េខាងជើងមិនទាន់ឥរិយាបថរបស់ខ្លួននាពេលកន្លងទៅថ្មីៗនេះ
តាមរយៈកិច្ចប្រជុំដ៏កម្រជាមួយគ្នានៅក្នុងទីក្រុងតូក្យូប្រទេសជប៉ុននៅថ្ងៃនេះរដ្ឋមន្ត្រីការបរទេសចិនបានប្រាប់ទៅសមាភិកគីជប៉ុនថា ទំនាក់ទំនងរបស់ប្រទេសទាំងពីរពិតជាអាចល្អប្រសើរឡើងប្រសិនបើភាគីទាំងពីរពិតជាមានឆន្ទៈដូចនោះមែនគេមើលឃើញថាជប៉ុនប្រឹងស្ដារទំនាក់ទំនងទ្វេភាគីជាមួយនឹងចិនខ្លាំងណាស់ពីព្រោះជប៉ុនមើលឃើញថារដ្ឋាភិបាលទីក្រុងប៉េកាំងទំនងជាតួអង្គដ៏សំខាន់មួយក្នុងការដោះស្រាយមហិច្ឆតាផលិតអាវុធនុយក្លេអ៊ែររបស់កូរ៉េខាងជើង មួយវិញទៀតជប៉ុនបារម្ភខ្លាចគេຕົកចោលឲ្យនៅក្រៅឆាកតាក់ទងនឹងសំណុំរឿងកូរ៉េខាងជើងនេះពីព្រោះថាវានឹងនាំកូរ៉េខាងជើងលោកគឹមចុងអ៊ុនទៅតែបានធ្វើដំណើរទស្សនកិច្ចទៅកាន់ទីក្រុងប៉េកាំងកាលពីខែមុនក្រៅពីនេះលោកគឹមចុងអ៊ុនក៏នឹងជួបពិភាក្សាដាច់ដោយឡែកពីគ្នាជាមួយនឹងប្រធានាធិបតីអាមេរិកគឺលោកដូណាល់ត្រាំហើយនិងលោកមូនប្រធានាធិបតីកូរ៉េខាងត្បូងផងដែរដោយគ្មានការចូលរួមណាមួយរបស់ជប៉ុន
ប៉ុន្តែភាគីទាំងពីរបានសម្រេចឲ្យជប៉ុនក្លាយទៅជាអ្នករៀបចំកិច្ចប្រជុំកម្ពុជាត្រីភាគីនេះដោយដែលខ្លួនចង់បានក៏ប៉ុន្តែគេនៅមិនទាន់កំណត់ការប្រឆេទនៃកិច្ចប្រជុំនេះនៅឡើយទេក្រៅពីនោះ រដ្ឋមន្ត្រីការបរទេសជប៉ុនលោកកូណូសង្ឃឹមថានឹងមានការផ្លាស់ប្តូរដំណើរទស្សនកិច្ចគ្នាទៅវិញទៅមករវាងលោកនាយករដ្ឋមន្ត្រីជប៉ុននិងលោកប្រធានាធិបតីចិនស៊ីជីនពីងនាពេលខាងមុខផងដែរទីភ្នាក់ងារអវកាសអាមេរិកហៅកាត់ថាណាសានៅយុគថ្ងៃច័ន្ទនេះនឹងបាញ់បញ្ជូនធេលេស្កូបថ្មីទៅអវកាសនៅក្នុងក្របខណ្ឌនៃការរុករកភពនៃក្រៅប្រព័ន្ធព្រះអាទិត្យដែលមានទម្រង់ស្រដៀងទៅនឹងភពផែនដីយើងហើយដែលអាចទ្
test ទៅប្រចាំការថតនៅក្នុងទីអវកាសដូច្នេះតើ ចិនបានបង្កើនយុទ្ធនាការរបស់ខ្លួនប្រឆាំងទៅនឹងចារកិច្ចបរទេសដោយបង្កើតឲ្យមានគេហទំព័រថ្មីមួយមានទាំងភាសាចិនគុកងឺនិងអង់គ្លេសរដ្ឋាភិបាលទីក្រុងប៉េកាំងថែមទាំងបានប្រកាសផ្តល់ប្រាក់រង្វាន់ដល់ជនណាដែលរាយការណ៍ព័ត៌មាននានាទាក់ទងទៅនឹងការគម្រាមកំហែងផ្នែកសន្តិសុខជាតិតាមរយៈគេហទំព័រនេះទៀតផងសូមស្ដាប់អង្គមអនជាថ្មីម្ដងទៀត ថ្មីៗនេះប្រទេសចិនបានជំរុញឲ្យប្រជាពលរដ្ឋរបស់ខ្លួនរាយការណ៍អំពីព័ត៌មានស្ដីអំពីផែនការផ្សេងៗរៀបចំឡើងដោយបរទេសដើម្បីផ្ដួលរំលំរបបសង្គមនិយមចិនហើយការរាយការណ៍នេះគឺអាចធ្វើឡើងតាមរយៈគេហទំព័រថ្មីមួយដែលទើបតែបង្កើតឡើងដោយក្រសួងសន្តិសុខជាតិចិនកាលពីថ្ងៃអាទិត្យម្សិលមិញនេះ ក្រោយពីបើកឲ្យដំណើរការគេហទំព័រនេះភ្លាមក្រសួងសន្តិសុខជិនបានលើកទឹកចិត្តឲ្យពលរដ្ឋរបស់ខ្លួនរាយការណ៍អំពីដំណឹងដែលពួកគេបានដឹងអំពីការសោកប៉ាន់ណាមួយរបស់ជនជាតិចិនឬក៏ពួកបរទេសទៅឲ្យមន្ត្រីឬក៏យោធាចិនហើយនឹងព័ត៌មានផ្សេងៗទៀតដែលទាក់ទងទៅនឹងការញុះញង់ឲ្យមានកុបកម្មឬក៏ការញុះញង់ឲ្យមានការបំបែកខ្លួនណាមួយកើតមានឡើង មិនតែប៉ុណ្ណោះបើតាមការិយាល័យសន្តិសុខជាតិក្រុងប៉េកាំងអ្នកដែលរាយការណ៍ព័ត៌មានណាមួយអំពីចារកម្មនិងទទួលបានប្រាក់រង្វាន់ចន្លោះពី 1,500 ទៅ 73,000 ដុល្លារសហរដ្ឋអាមេរិកគួរជម្រាបជូនថានាពេលកន្លងទៅថ្មីៗនេះក្រសួងសន្តិសុខជាតិរបស់ចិនទើបតែចេញផ្សាយនៅគំនូរជីវចលមួយមានចំណងជើងថាមិត្តភក្តិម្នាក់ពាក់របាំងមុខ ដើម្បីបង្ហាញពីចេតនារបស់ខ្លួនប្រឆាំងទៅនឹងអំពើចារកម្មនៅចុងថ្ងៃរៀបចំទិវាសន្តិសុខជាតិរបស់ចិននាថ្ងៃទី 15 ខែមេសា គំនូរជីវចលនោះបានបង្ហាញពីជនបរទេសម្នាក់មកពីអង្គការអន្តរជាតិក្រៅស្រុកហើយបានសូកប៉ាន់ពលរដ្ឋចិនមួយចំនួនឲ្យរៀបចំសិក្ខាសាលានិងប្រមូលកម្មករដើម្បីធ្វើការតវ៉ាទាមទារសិទ្ធិរបស់ពួកគេហើយការតវ៉ាបែបនេះគឺខុសទៅនឹងច្បាប់ប្រទេសចិន មិនតែប៉ុណ្ណោះកាលពីឆ្នាំ2016ក្រសួងសន្តិសុខជាតិចិនបានបំពុំផ្សាយរឿងគំនូរជីវចលដែលក្រើនរំលឹកកំឲ្យជនជាតិចិនមានទំនាក់ទំនងស្នេហាជាមួយនឹងជនបរទេសដែលរដ្ឋាភិបាលចិនគិតថាទំនាក់ទំនងនេះគឺអាចបណ្តាលឲ្យធ្លាយអាថ៌កំបាំងរបស់រដ្ឋចិនបានជំនួយចំពោះព័ត៌មានអន្តរជាតិនិយាយអំពីអតីតនាយកអេសបីអាយ
ដែលត្រូវបានលោកដូណាល់ត្រាំដកដំណែងកាលពីឆ្នាំទៅមិញបានលើកឡើងនៅក្នុងបទសម្ភាសន៍ជាមួយនឹងទូរទស្សន៍ ABC កាលពីថ្ងៃអាទិត្យម្សិលមិញថាលោកដូណាល់ត្រាំគឺជាមនុស្សនិយាយភូតកុហកគ្រប់រឿងទាំងតូចទាំងធំហើយថាលោកមិនស័ក្តិសមធ្វើជាប្រធានាធិបតីនោះទេការលើកឡើងរបស់លោកជេមខមីនេះគឺធ្វើឡើងនៅក្នុងឱកាសចេញផ្សាយសៀវភៅរបស់លោកដែលនិយាយរៀបរាប់អំពីប្រវត្តិការងាររបស់លោករហូតដល់ពេលដែលលោកត្រូវលោកដូណាល់
ชูบารังอันตรายจิต AFE 93 MHz นึกพลุ่งก้อยหนึ่งสิมเรียบ 94 จิตรา MHz นึกบัดดังบ้องกำปองจ้ำหนึ่งกล้องประเสริฐนุ่นในนิ่งกำปองสำหรับการวิธีปอดดมเนียนระบบวิชุบารังอันตรายจิต AFE จะเป็นตาตีนิ่งลงในหนึ่งบ้านสำหรับดังบ้องคือชนิดนิวประจำที่ไหนรีบจำชูด้อยอัมราชนาบรรทมก็คือชนิดประการอันตรายจิตประจำที่ไหนยังมีมารอันตรากุมที่เชียงบัวผาลิติบัญญัติการบายยืนในที่นี้คือจะการรีบจำชูได้อังบุญถอนนั่งในช่องบังจับในการวิธีบายยืนคือชนิดคุณมาสร้างนโยบายระบบช่องของสถานยิวประจำงานประกาศองค์กรสังกัดได้บานจับดำตั้งแต่ปีเทติดอเบย์เคมีซาบานรวมเกลมกดาติเป็นจับให้ในเรตไรเทติดอประมวยเคมีซานีลูกสามรัตนาประทินกรมการเงินตุ่มเนตตำนงสาธารณะในประกาศองค์กรสังกัดบานปันประมาณทางในครองระยะเปิลบุญไงประกาศองค์กรสังกัดบานเตะตีนเตสจอจิตหนึ่งอันประเจี๊ยจุนมกเทศนากรรมสารประมาณปีลินเนี่ยสำหรับโลกสัมรัตนะนิกเชียจุกเชียระบักรมการเงียบจ้ำประกาศองค์สังกัดบาตุใบจีเมียนปัญหาประชมการล้างคลักๆก่อดอยสำหรับบัตรสมเพียรเวียงอมราชนาหนึ่งโลกสัมรัตนะปีแคปซิมเรียบโดยตาเต๋อโลกสัมรัตนะในคิมซมจิมเรียบสู้แจบาทสมจิมเรียบสู้บ่าลูกสาวรัตนาประกาศองค์สังกัดในบ้านจับดามลางทางปิดไงศกนั่งกำปองใจเชียนโจมกดาวตีบรรจบให้กระตำเดือดใจไงจันนี่เอาไว้แต่จิกาวิลมไลระบอกกรมการยืดจอมประกาศองค์สังกัดสำหรับการวิธีชั้นนี้จ้ะบาทจีรุ่มขนมเรียเปิลบุญทั้งไงนี้สมปเจตหาประกาศองค์สังกัดยิงเทือนในขนมชั้นนี้คือยิงเทือนเมียเรียเปิลบุญทั้งไงได้ยิงจับรามปิดไงตีดับใบให้ทั้งไงนี้วิเชียนโจมกดาวดำหน้ากาจงกร้อยดำหน้ากาทั้งไงตีบุญจังที่คือเอาไว้ดียังไงเถื่อการเวียนหลายบ้านมดปีนี้ยังจัดตกท่าประกาศกฎสังกัดคือตัวบ้านเพียบจุกจีอย่างครั้งในซาติยังกระทายังเคยมีเนี่ยโจรมตัวสนานในกรมประกาศในการดำเนินการการล้างจีมันดาฉน้ำกลองเตยประตูใบจีมันดปีนี้เดี๋ยวไปนี่คือยังตอนมันเถื่อการสรุปเตะแต่งมูลกระน้อยปัจจัยไอเตลือเตะได้ยังบางตัวทั้งไงที่ดับใบดับบุ้นดับพรำยังเคยท่าเมียนการการหลังฉันจีมันดาฉน้ำกลองเตยมายังอาจมีตัวในแต่ถ้าเกิดทำทั้งไงที่ปีบัณฑิตจีมันตอนสรุปไงที่ใบบัณฑิตจีมันตอนสรุปไงที่บุญบ้านถ้าเมียนปัจจุบันมาโจรมแต่สนาปฏิการก่อสังขารในขายซิมเรียนี่ประมาณเนี่ยจ้ะบัณฑิตจียังมือเตลือเตะในทำทั้งไงที่ดับใบในทั้งไงที่ดับบุ้นยังแต่ตัวบ้านพิจิตรเจาะชีพอันระเทียบประมาณจะหกสับประมุยเมินเนี่ยหายในครั้งไงตีมาซ้อมมันนิดไงตีดับพรำคือยังบานตัวพิจิตรเจาะจำนวนหกสมเนี่ยตีจังกระทำไงมาซ้อมมันยังตัวพิจิตรเจาะบานมวยเลี้ยนปีใส่เนี่ยเชียงหอยหายยังเคยในครั้งไงนี้จำนวนเนี่ยโจมตัวสนานในครั้งเป็ดกาบอยังคือการเตมินชาลันเตอร์ชาลันเตอร์จีบเซกันในปีนี้เต็มต้องยังเคยท่าพิจิตรเจาะชิ้นอันระเทียบหมกก็คลังเหม็นเต้นในลำบอนมุกสันก็วอดก็โดยชิ้นลำบอนเลียนจุลมรัยประสาทใบยอนบ่าลูกสาวมาตนาคิมจองดังถัดตาให้เดวิบันเจอประกาศกฎสังกัดปีมัชนามเตมัชนามเลียนประชิวประวัติพิจิตรงานระชิดมาเทศนาการแต่ชานล้างชานล้างประตูใบจีนินการิบจำประกาศสังกัดในตามบรรดาแค่จีรามเซิงเตียจิบเซ็ตของชามดังแต่มาดองจ้ะบ่สนจียืงนี่ยืดจอมคือประกาศกฎสังกัดคือยืงบันจับประดามมุนเกตั้งปีชั่งปีปอนดอกใบเมาหอยกระลองเมาประกาศกฎสังกัดคือแต่นวมบกเนื้อแต่งตัวสนิยเพียบสำคัญปีเศษปีเศษจานหอยตามระยะการซอกซ้ายชี้บรรทออบรรทออกระโดดชี้เพียบจุกชี้ในประกาศกฎสังกัดกระโดดชี้การความตัวปีบรรดาบองปมชี้ปวดกรมการยืดหยุ่นจนสมาชิกกระโดดชี้การความตัวปีสำนักริจุรธรรมปีบ้าอย่างทอเปียกพ้นยังเคยทราบประกาศกฎสังกัดคลายในชีประกาศมวยดอสำคัญหนึ่งนวมบกเกย์หอยไว้ดียังสบายจัดเตียนนุคือประกาศกฎสังกัดบานคล้ายในชีประกาศกลุ่มรูมวยได้เพื่อเอาบองฟอนบอกเยอะในตามบรรดาแคดเนียในครั้งชั่งนี้สมบัติเจ้าทางประกาศสังกัดตะบานยกติดฟื้นในตามบรรดาแคดจีนดับ
ในขนมตูเตียมบริจินจากกัมพูชีหอยสังกรานนี่กบานฟื้นตลอดบรรดาภูมิคมมวยจำนวนชีพเส้นในขนมไข่กบงสปูเต็มน้องยังเลือกเชื่อตีหอบานหอยกบานเรียลดาวตลอดบรรดาประเทศมาจำนวนอุติหอโดยจินในกอร์เรย์ยังเคยทำบองปอนยังในประเทศกอร์เรย์กบานฟื้นสังกรานในกอร์เรย์ได้หอยในขนมประเทศเซมเซนโดยจินในออสเตรเลียกบานฟื้นสังกรานได้บ้างจังจีรุ่มคือยังจับตุกตาโดยสารยังจับประมุ่นกี้หอยยังฟื้นเต๋อมีนพิพไพร์ไพร์จีนิง รอฉน้ำมีนการกองตัวฉลาดหอยบองฟอมจีประวัติยืงกอดบานจุลจุบัติโกบมน้องรบยืงจีบเซคือในปีเดียวกันเจือเจ้าหมกประกาศบอกยืงคือกอดตัวบานเพียบสบายเรียดตัวบานชุมเนตดังหอยกระโดดเชี่ยกายจุกจับตกดับอีกรองกลางนี้จังบานฟัวประกาศองค์กรสังกรานบอกยืงใครจีประกาศมวยได้ นอนมุกหนึ่งตัวบางเพียบจุกเพียบจุกใจมันออกไปนี่ตั้งแต่หนึ่งเพียบจุกใจตามระยะการโจรมประชาชนก็กอบไปสำนักพิจิตรงานกระจีนี้ได้ลูกสามกับธนาเกษังเกตขึ้นท่าองค์กรสังกัดนั่นจะจูปฏิบัติปัญหาประชาชนมาจนนู้นได้การล้างดอดได้ปีมาชนะตัวมาชนะหายตักปอดอนมุกมาปฏิจิตรนะได้นุกคือการเจ้าสำรามเตี้ยวเปลี่ยนปีกการในขนมบอลเปติกับพรอังโกลูกมีการปนโยยจังนะจมพุกปัญหาในเช่า บ้านยืงเตยแต่ตัวสกอร์มวยแต่ปัญหาสำรามคือเนื้อแต่จีปัญหากับปัญไตเอาไว้บ่สั้นจียืงตลับเตวิ่งปีกาได้ยืงจับประเดิมในชั้นปีปอนต์ดับใบเราคนมาดับปีนี้ยืงเคยทายยืงมีนการิจมรานชั้นมีนในทาแต่งกาโจรมระบบปีเชียบรอดก็โดยเชียแต่งกายกจะตกดาระบบกรมการเงินในขนมการดักปุ่มเรียทงสำรามในตามปีศาเทียนนักโดยเชียเอาปรุงปุ่มกอดนั้นบ้านประสาจึงมันได้ชั้นก็
ทองขมายุเซนเซนในกบายทงสำรามเตี้ยดำใบอับจีประวัติยืงคือทาบัสันจิตทงสำรามปิ้งก่อนอาโจรุ่มเถื่อแก่ด่าสำรามหลักนองทองนุหรือก็เตี้ยวเนี่ยไอปุกกัดคนไอแต่มาดองคือกัดยกทองสำรามคลุนไอหมกตามคลุนดำใบด่าหอยโกในกันไหลน้ำมวยเด็กกัดกระทาวิมินแหลกขณะซ้อมรุ่มยีสุนหลังโจลเตยยกหรือก่อนยีสุนสำรามเนี่ยได้สำอาดนั่งกัดโจลเตยสำอาดแต่ไม่ปังห้ามวยเตี้ยลูกซ้อมรัตนาในขนมอมลงเปิดได้ กรมการเงินระบาดโลกเรียกจำปฏิการองค์กรสังกัดนี้ยังสังเกตคืนทางมีการการล้างอย่างคลั่งเลยจรณะเล็งตึกเจ้าตึกบังตึกซาตึกในขนมลูกมีดับบอลในดับบอลตระเจียมวัดสระตะแตงเซมุกประสาทองค์นั้นให้ในดับบอลขับซิดกระโดดจิตตามเพลย์จิตช่างขนมกรงเซียมเรียบแต่อันนี้สุดสังแต่จิตไพร์มวยในปฏิการองค์กรสังกัดหรือก็มันแบนทีจ้ะ บ้านสมจิมริพงได้ท่าบ้านสมจิยังเมื่อตะลึกตะเพียบบังตึกเจียตึกนี้คือยังเคยมีการบังตึกเจียตึกในกลางลำบอนอุเชียนโกในตามเพลิงมาจำนวนในขนมไข่แต่ยังเต๋อปัตย์สำรับประการองค์กรสังกรานบอยยืงคือยืงมันมีนเอาไอ้การเลงบังตึกอนาถไตไอ้การล้างในท้องลำบอนอุเชียนโกยืงตีตัวอีตัววิ่งคือยังบานเรียบจำกันหลายมุ้ยในกระบายตะเปียงเซนให้ได้ยังหายท่าเชียนลำบอน ต่อลิงตึกคือสำรับเนี่ยในจ่าปลอมโครงการลิงตึกจีบเส้นหน่อยการสืบกระดานเจ็ดพ้องคือเอาควัดตือเลี้ยงแต่เนื้อดำบอลนุ่ตีดำใบกาเพียกับอ้อยมีเพียบอนาถปไตยมาจำนวนได้เวียไอปะปอลแต่ดอกพิวติสโยเชียนอันตรายเชียบเชียบไปเส้นคือบะซึ่งจีนในโครงการในยังเรียบจำเชียบพิธีสมัยเอฟเซนเซงก็ยังเหมือนช่องเอาไปหาเนื้อเวียการล้างปะปอลแต่ดอกดำนาคาแต่โดยชี้เนี่ยติสโยบะยังตีจังบันจียังจียิมเรียบจำดำบอลมวยเจ๊ะแหละแต่มาดอง คือเอาเนี่ยนะจ้าพร้อมตะลิงกันไหลนู่นเฮาสำรับเนี่ยในกอดลิงในตามตีตังเซนเซย์อันนั้นคือมันแมนสัตว์ในกราบมันแมนจีจอลนะรบประการกรสังกรานตีบ้างจ้าจีจงมันชอบหลุดซ้อมรัตนานิคมจีจะทาประการกรสังกรานี้ในชั้นนำนิติสาวได้รีบจำการแต่ทมเตอร์มาบังเรียนเมรียนจีจันดอกกรมการเงียบประการกรสังกรานแต่ตาชั้นนำนี้กรมการเงียบานเรียนเมรียนสำคัญสำคัญเอาไว้คล้ายหนึ่งยกตือไกลลมออยัง ไม่เนื้อขนมการีบจอมปฏิการกรสังกรานในชั้นนำบรรทบบรรทบผิดจ้ะเอาไว้เดี๋ยวยื่นคืนทวีจีปัญหาตัวใจเต้คืออยู่ประจุยื่นอยู่จำนวนกอดหาโดยเฉพาะกำลังจราจรเนี่ยคลากรอดอาทายิงเยเมนเต้นคือกอดสลับไอมันติ่งมันตัวจึงเต้แต่เอาไว้เดี๋ยวยื่นบานเรียนปีนี้คือยื่นบานดูเชียวที่ฮอคิมเลือกจากทัดไงแต่บ่งคือยังชูปฏิบัติปัญหาในปีใบได้ก็ปัญหาโครงการเงี้ยในปีเดี๋ยวยื่นกรอดคืนเรียนยังจับปั้มจัดวิธีในการมวยทัดตา เติมเพื่อระเบียบไม่จำใบดอกสายปัญหาหนังอ้อยบานการดำเนินเศรษฐกิจชั้นจีรุ่มมาดอกปีนี้ยังคืนท่าสถานอภิเษกคือหล่อแต่งอ้อยเข้มกระทาวิจิจมลอยมวยได้ยังบานเรียนได้ท่าปัญหาการเสียกลายครั้ง ยังบานดาวบุ๋มพ่อยู่วิจนวายยังเตยยำเตกบานเชิญเตยยำชิดสกอบานเชิญให้อนาคตนี้คือยังบานใจจุนเตกกอดดอยเสรีโฮบดอยเสรียังบานปอดเพศเจ้ากอดโฮบดอยเสรีก็โดยจียังเฟือการกรมการเงียบตึกสะอาดนั่งกอดชีตามเพลย์กอดเฟือการสลายตึกเพื่อไม่เอาเวียนเพียบตัวเจ้าจึงอาจต้องอ้อนให้เขาคือเจียวไว้ดียังบานเรียนปีปัญหาบ่อยยังเขายังเฟือการกายลมอยังดังสาวไปท่าจีรุ่มคือปฏิกรรมมุ้ย ลักษณะขณะจิตใบเนี่ยเขามีการโชว์รูมปีบรรดาปีโปรวัตรกับพิวติสจอนั้นประหารจิตประมาณปีเรียนเนี่ยวิจิมันพอดเป็นเงินเทียบฟักหาเซ็งเซ็งแต่ยื่นมันอาจเพื่อการปฏิสัยบานตีคือเวียเตอร์จะมีเหมือนจังเอาไว้เด็กกรมการเงียบยื่นบานแต่ตัวสก๊อตคือท่าเอาไว้เด็กยื่นเตอร์แต่เพื่อคือยื่นรอกเนื้อเพียบเอาไว้จะมีถึงอ๋อน้องหอยสักซาปีวิ้วหอยเพื่อการไกลลมอปีวิ้วเอาไว้เพื่อการรุมขณีไกลลมอปีวิ้วมีลักษณะภาษาจังเต้คือชั้นนี้ สำหรับพิมพ์สัวทาตาเอาไว้ได้เชียบเชียบเมรียนแต่มันน้องพิมพ์นี่เอ้ยตรองทำวิโดยซาแต่ยื่นมันมีนปัญหาไว้จีดมกุมพวนเอาไว้ใบบานหล่อพิมพ์กับตามันเซย์ชิมินเมรียนชราอันตีเหมือนโดยจีชั้นนำปีมวยเหมือนโดยจีชั้นนำปีปีตีจังตีคือพิมพ์มือแต่เคยจุดน้อยตู้เหมือนมวยเด็กชั้นเลือกลางนั้นก็ปันแต่เอาไว้เดี๋ยวหล่อผมพอดคือกรมการเงี้ยบานเพื่อการต่อสายในปัญหานี้บานยังตอนปีเวลีหอยบานยังประสาจังชมส่งเพื่อการเก่าจะสาจังพวกกรมการเงี้ยต้องเอาในบานย
ងដែរថាលោកសោមរតនាគឺជាប្រធានផ្នែកទំនាក់ទំនងការងារសាធារណៈនៃព្រឹត្តិការណ៍អង្គរសង្គ្រាមសូមអរគុណនិងសូមជម្រាបលាចា៎បាទសូមអរគុណជម្រាបលាបាទក
កម្មវិធីនេះសហការឧបត្ថម្ភដោយកែមប្រូបីយោទិចជាផលិតផលធម្មជាតិ100%មានប្រសិទ្ធភាពខ្ពស់ដល់សុខភាពដូចជាជួយសម្រួលការរំលាយអាហារបំបាត់ស្ត្រេសធ្វើឲ្យពិសារបែកបានសម្រាប់លក់ស្រួលនិងបំបាត់ការឈឺសន្លាក់ឆ្អឹងកែមប្រូបីយោទិចជាផលិតផលPPM និង Confirel ហើយចែកចាយដល់ក្រុមហ៊ុនDKSAថាកាហ្វេជាភោជនីយដ្ឋានបម្រើជូនគុយទាវកាហ្វេឈ្ងុយឆ្ងាញ់ចាប់ពីព្រឹករហូតដល់ល្ងាចនិងជាទីកន្លែងបង្កើនមិត្តភាពសហគ្រិនភាពដៃគូពាណិជ្ជកម្មរបស់លោកអ្នក សិនវិញយូលីងកាហ្វេដោយម៉ាស៊ីនប្រូបាតនឹងមានតែមួយគត់នៅកម្ពុជាទំនាក់ទំនងតាមទូរស័ព្ទលេខ សក្សាដើម្បីគុណភាពសក្សាដើម្បីសមត្ថភាពវិជ្ជាជីវៈសក្សានៅCUS ISIPAM ផលិតផលសង្កសីពណ៌គុណភាពខ្ពស់ផលិតដោយបច្ចេកវិទ្យាជប៉ុននិងអូស្ត្រាលី ISIPAM ជាប់ធន់ជានិរន្តរ៍ ISIPAM ផលិតផលរបស់ក្រុមហ៊ុន ISIC Hagen មិនមែនគ្រាន់តែជាដបបំបើតែមួយមុខនោះទេដបបំបើPPSUP ប្រទេសសិង្ហបុរីនេះអាចប្រើជាដបបូមទឹកដោះដបពាក់សាទុកទឹកដោះអាហារសម្រន់និងជាដបទឹកដែលកុមារយកទៅសាលា Hagen ជាដបទឹកដោះដែលធំធាត់ជាមួយគ
នៅក្នុងនីតិប្រតិការអន្តរជាតិប្រចាំថ្ងៃរបស់វិទ្យុបារាំងអន្តរជាតិនៅថ្ងៃនេះយើងនិយាយអំពីទីភ្នាក់ងារអវកាសអាមេរិកនៅយុគថ្ងៃច័ន្ទនេះនឹងបាញ់បញ្ជូនថេឡេស្កូបថ្មីទៅអវកាសនៅក្នុងក្របខ័ណ្ឌនៃការរុករកភពនៅឯក្រៅប្រព័ន្ធព្រះអាទិត្យដែលមានទម្រង់ស្រដៀងទៅនឹងភពផែនដីរបស់យើងហើយអាចទ្រទ្រង់ជីវិតមនុស្សបានជំនាញព័ត៌មាននេះយើងជួបបារាំងថាគុំជំនាញជាងបុប្ផាដូចតទៅជំរាបសួរបុប្ផា
ตัวเทสเตอร์ตีอวกาศหนึ่งมองประมวยกันหลายยุบทั้งไงจันตรายหนึ่งมองบุญกันหลายพลื้อมองในขนมปฏิกรรมปุจิตาเทเลสโคปได้มีดำไลใบร้อยสามสิบสองพิลิ้นดอลลาร์ให้หนึ่งมีตุ่มโฮมปนมาซินเบาขาอันนึงอาจช่วยไอเกตดังเอาไว้คลับปีพบเซิงกระจายไปแผ่นใดบ่ยิง จะสะพอนบำเพ็ญดาวกล้ามเนื้อจำนวนบุ้นเทเลสโคปเทสมีการเงินสำคัญในปีชั้นลำบุ้งคือทอดออสเกนในปลายเชียงปีแสนปลายดำเนินผลลือจังฉบับฉบับแปลตัดบ่อยเยื่อสะพอนคือจิตกายมุ้ยดำเนินผลลือคลังหายหนึ่งมีพบจำนวนประมาณใบวัวจุ่มวิ่งโดยเช่นได้บรรจุเทเลสโคปเทสเตจัมมาทอดปลายเซนจิตในวิทยาศาสตร์ระบบองค์การนาซานั้นสะพอนคือจังหวัดท่าใต้ในจุ่มวิ่งไกลได้เก็บเคยมีผลลือเพลย์เพลย์นั้น อาจมีพบอเวอร์จมวิ่งโดยจะประปอนประหลาดติดได้หรือเตน่าจะสะพอนถึงพึ่งท่าเทเลสโคปเทสหนึ่งอาจสว่างรกรกพบในกลายประปอนประหลาดติดดาวตะปีเหมือนได้ในขนุนพบเชียงหาซับอาจมีตุ่มหุ่มทมปนผ่านได้หายหนึ่งพบเชียงปรามรอยเซนเจ็ดได้มีตุ่มหุ่มตัวเชียงผ่านได้ดาวตะปีดอง เทเลสโคปเทสนี้สะพานหนึ่งแต่บรรทออการเงินรกรกหรือก็จำนวนแต่มาดองในเทเลสโคปชมูเคปเลอร์ได้เก็บบันทึกจุดเตอร์ที่อวกาศตั้งแต่ปีชั้นนำปีปอนตะบุญเกิดลงพึ่งทาเคปเลอร์นี้สะพานหนึ่งเป็นชุบอสกรรมเพียบสวายรกพบเนื้อจงชั้นนี้ดาวซาแต่เวชมหน้าหอยหนึ่งขมิ้นซังสำหรับดำเนินการต่อติดในขนมอยากเป็นประมุ่นชั้นนี้สะพานเทเลสโคปเคปเลอร์คือทับบันทอด เราเคยมีพบประมาณปีปอนใบร้อยในกระดาษประปอนแปดเด็ดตามเนี่ยวิทยาศาสตร์บรรณาจ้าสะพอนพบได้เคปเลอร์ทอดบ้านคือสัตว์ในชงายชงายได้เก็บปีบ้าหรือก็มันอาแต่มาดองสักซาลมอัดดำใบสวายโรคชีวิตหนุ่มเลยพบจานุในขนมการในระบบเทเลสโคปเทสเวงวิทยาเนี่ยวิทยาศาสตร์บรรณาจ้าบานก็สร้างกำหนดมาซึ่งนี่อย่างฉบับฉบับคือดำใบอ้อยทอดสวายหนุ่มพบนะได้มีในจงเวงรอบกายได้มีผลลือจางคลัง ข้อปีแคปเลอร์สะพอนเทเลสโคปเทสมีมุมทอดทอมจิงแคปเลอร์ดาวเตอร์ใบรหัสดองในขนมสันสกัดสัตว์ในไทยมันสามารถลุกใส่เอลิซากังตานะเนี่ยวิทยาศาสตร์ได้ช่วยร่วมก่อสร้างเทสในตีพนักงานนาซาบานิธาในประมาณชั่งคำมงคลสะพอนเกณฑ์หนึ่งอาจดังท่าใกล้เด็กเกจึงอ๋อให้เด็กเกอาจเมื่อเคยหนึ่งพนักในเปย์จุดนู้นตามปฏิกิริยาเมียนพบในเวิร์จุ่มวิ่งโดยจีประปอนประหัตได้สะพอน จะบุพเพอบากรอนแต่ใส่รถเคยทำเมียนพบเวิร์จุ่มวิ่งไกลตาบะเมียนประหยายเอาไว้เตอร์บุพเพ เทเลสโคปเทสนี้สะพอนมีสมรรถภาพตรัมแต่ไอเกดังท่ามีนพบในจงเวงไกลแต่ปนอกการศึกษาลำอัดบันทามเจ็ดกุยเตยเปิงอาศัยแต่เลือเทเลสโคปดามีนในเลือผ่านได้หรือก็ดามีนตั้งตีในเลือยินอวกาศ
មួយវិញទៀតដែលសព្វផាន់គេរំពឹងថានឹងប្រើប្រព័ន្ធកាយពង្រីកនៅលើយានអវកាសដែលនឹងទៅជំនួសទេលេស្កូបមួយឈ្មោះថា Hubble សម្រាប់សង្កេតរកលក្ខខណ្ឌអំណោយផលសម្រាប់ជីវិតនៅលើភពទាំងនោះបន្ទាប់ពីលើកពេលជាច្រើនដងសព្វផាន់គេសង្ឃឹមថាយានអវកាសដែលមានបំពាក់ប្រព័ន្ធនៅកាយពង្រីកពិសេសនឹងត្រូវបានបង្ហោះនៅឆ្នាំ2026ខាងមុខហើយដែលមានសមត្ថភាពអាចចាប់បាននៅសញ្ញានៃម៉ូលេគុលនៅក្នុងបរិយាកាសហើយនឹងសញ្ញា
ញក្រៅតែពិភពផែនដីយើងដែរឬទេចាសសព្វនៅពេលដែលអ្នកវិទ្យាសាស្ត្រនិយាយអំពីជីវិតនៅក្នុងពេលដែលគេស្វែងរកជីវិតនៅក្រៅភពគឺគេមិនមែនសំដៅតែជីវិតត្រង់ទ្រីមនុស្សឬក៏សត្វនោះទេតែគេសំដៅទៅលើគ្រប់ទម្រង់ជីវិតទោះបីជាត្រឹមនេះគ្រប់ក៏ដោយធៀបផ្សំសម្រាប់អំណោយផលឲ្យមានជីវិតសព្វនដែលគេស្វែងរកនៅលើភពក្រៅផែនដីមានដូចជាទឹករាវប្រភពថាមពលហើយនិងធៀបផ្សំគីមីដូចជាកាបូនអ៊ីដ្រូសែនអុកស៊ីសែនឬក៏ផូស្វ័រជាដើមរូបរាងពេលនេះសព្វនគេមិនទាន់នឹងថាតើភពដែលគេរកឃើញមាននៅក្រៅប្រព័ន្ធព្រះអាទិត្យនឹងអាចមានជីវិតឬក៏លក្ខណ្ឌដែលអំណោយផលសម្រាប់ជីវិតដែរឬទេ Telescope Test ដែលគេបានបង្ហោះនៅថ្ងៃច័ន្ទនេះគឺជាផ្នែកមួយនៃការរករកជីវិតនៅក្រៅភពនេះឯងអ្នកវិទ្យាសាស្ត្រគឺថានៅមិនទាន់កំណត់បានពីជីវិតនៅលើភពផ្សេងនៅក្រៅប្រព័ន្ធព្រះអាទិត្យមែនក៏ប៉ុន្តែនៅក្នុងប្រព័ន្ធព្រះអាទិត្យវិញសព្វន NASA នឹងទើបតែបានរកឃើញថាមានប្រចាំមួយរបស់ភពផ្សេងដែលមានលក្ខណ្ឌអំណោយផលសម្រាប់ជីវិតទិន្នន័យពីយានអវកាសកាស៊ីនីបានបង្ហាញថាចំហាយទឹកដែលភាយចេញពីអង្សឡាតឈ្មោះរបស់ព្រះច័ន្ទរបស់ភពផ្សេងនោះទៅក្នុងបរិយាកាសនោះសព្វនគឺមានពេញទៅដោយ molecule hydrogen អ្នកវិទ្យាសាស្ត្រគិតថា molecule hydrogen នេះគឺកើតចេញពីប្រតិកម្មគីមីនៅក្នុងទឹកសមុទ្រនៅក្រោមផ្ទាំងទឹកកករបស់អង្សឡាតដែលជាប្រតិកម្មគីមីបង្កើតចេញជាសារធាតុផ្ដល់អំណោយផលដល់ជីវិតគឺដោយអ្វីដែលគេបានសង្កេតឃើញសព្វនមាននៅក្នុងបាតសមុទ្រនៅលើភពផែនដីរបស់យើងនេះអគុណបុផាចំពោះបានអន្តរកម្មនៅថ្ងៃនេះ RFI បាត់ចកាឆ្នាំនេះក៏ដូចជារៀងរាល់ឆ្នាំដែរគឺប្រជាជនខ្មែរនាំគ្នាសម្រុកទៅកាន់ស្រុកកំណើតធ្វើឲ្យទីក្រុងភ្នំពេញមានសភាពស្ងប់ស្ងាត់ការធ្វើចរាចរណ៍នៅក្នុងទីក្រុងមិនកកស្ទះហើយអ្នកលក់ដូរតាមផ្សារមួយចំនួនធំត្រូវបិទទ្វារចំណែកនៅតាមទីវត្តអារាមក្នុងទីក្រុងភ្នំពេញវិញក៏មិនឃើញមានការលេងល្បែងប្រជាប្រិយនោះឡើយខណៈដែលប្រជាពលរដ្ឋភាគច្រើនគ្រាន់តែយកចង្ហាន់ទៅវត្តតែមួយភ្លែតរួចក៏ប្រញាប់វិលទៅស្រុកកំណើតបន្តទៀតទាំងនេះគឺជាទស្សនវិជ្ជាជារួមនៅក្នុងបទយកការរបស់អឹងប៊ុនថនសូមជាស្ដាប់ដូចតទៅអង្គការជាប្រព័ន្ធរបស់ស្ថាប័នរដ្ឋាភិបាលមួយចំនួននៃសារព័ត៌មានក៏បានជួយមកដល់ប្រព័ន្ធរបស់មានសេចក្តីមកបន្តបន្តមកហើយរៀបចំគុំតែគាត់ត្រង់ថាផងរយៈពេល3ថ្ងៃនៃពិធីបុណ្យចូលឆ្នាំខ្មែរនៅឆ្នាំនេះនៅតាមទីវត្តអារាមជាច្រើននៅក្នុងទីក្រុងភ្នំពេញគេសង្កេតឃើញថាប្រជាពលរដ្ឋខ្មែរបាននាំគ្នាទៅវត្តជាហូរហែដែរក៏ប៉ុន្តែមិនសូវច្រើនកុះកករដូចនៅវត្តតាមបណ្ដាខេត្តនោះទេនៅថ្ងៃទី1នៃពិធីបុណ្យចូលឆ្នាំខ្មែរប្រជាពលរដ្ឋមួយចំនួនបានឆ្លៀតពេលយកចង្ហាន់ទៅវត្តបានតែមួយភ្លែតក៏ប្រញាប់ប្រញាល់ស្រូតដំណើរបន្តទៅស្រុកកំណើតទៀតចំណែកថ្ងៃទី2និងថ្ងៃទី3នៃបុណ្យចូលឆ្នាំនេះប្រជាប្រដ្ឋក៏កាន់តែមានចំនួនតិចទៅតិចទៅបានមកវត្តនៅក្នុងទីក្រុងភ្នំពេញបានសាជា3-4%ដែរបានព្រោះព្រោះអីចេះខ្លះគេទៅស្រុកទៅអ្នកដែលនៅគេមកធ្វើបុណ្យធ្វើទាននៅនឹងទៅអញ្ចឹងវាមិនមូលទាំងអស់ទេបានអ្នកដែលនៅទីក្រុងភ្នំពេញគេមកធ្វើបុណ្យតាមវត្តតាមទីធ្លាប់ដែលទម្លាប់ដែលគាត់មកបានមកធ្វើនៅវត្តណាគាត់មកធ្វើវត្តហ្នឹងហើយចំណែកឯបងប្អូនមួយចំនួនទៀតហ្នឹងគឺគាត់បានអញ្ជើញទៅស្រុកកំណើតគាត់ធ្វើបុណ្យស្រុកកំណើតគាត់របស់គាត់បាននេះជាការឲ្យដឹងបន្ថែមពីលោកអាចារ្យប្រឹងហឿនដែលប្រចាំការនៅកន្លែងពុនភ្នំខ្សាច់នៅក្នុងវត្តអ្នកកវ័នទីក្រុងភ្នំពេញនៅវត្តអ្នកកវ័នថ្ងៃចុងបញ្ចប់នៃពិធីបុណ្យចូលឆ្នាំខ្មែរនេះគេសង្កេតឃើញថាប្រជាប្រដ្ឋដែលមកវត្តនេះភាគច្រើនជាមនុស្សមានវ័យចំណាស់ចំណាស់គឺមិនសូវមានយុវជននោះទេយុវជនភាគច្រើនបាននាំគ្នាទៅស្រុកកំណើតឬខ្លះទៀតនាំគ្នាទៅដើរលេងនៅតំបន់ទេសចរមួយចំនួនឬអាចចេញទៅក្រៅប្រទេសក៏ថាបានលោកតាប្រេសេងអាយុ74ឆ្នាំបាននាំចៅចៅនិងភរិយារបស់គាត់មកវត្តអ្នកកវ័ននៅក្នុងចំណោមពលរដ្ឋខ្មែរដទៃទៀតវ
บ้าเช่นมันรุ่มเป็นหนึ่งบ้าอาบานตัวคล้ายชั้นนำเลยบ้าอาบานตัวนี้เชียงโตยังจะตุ้มให้ไอ้คนเช่ากันเลยน้องไอ้ลูกเต้าจะส่งนายลำบุษันน้องบ้ามันเอาไปอยู่ไอ้บ้ามันเอาอยู่ไอ้ฟังดีแปดหมื่นมาวัดมาเนี่ยได้มาเช้าเช้าบุญพรำเฮยไรจนละคุณลุงใส่บ้ามันบ้านวัดไอ้บ้านปีวัดสมัยไงนั่นตัววัดบางเซลายนี่น้อยจิตปริศรเนาะว่าให้สมัยอับบานมอไงเล่นมอพายไปเลยตอนสมปองทำคุณบอกสักตอนมอฉลามใช่ไหมว่าฉลามนั้นรุ่นเซาสมบูรณ์ประมาณนี้แบบเต่าไข่อหอลีอ่างเอาไข่ในรถอัดโยลุยแบบลองเพื่อเต่าอ้อยกำลังจิมบุคเนโน่เนี่ยสไลด์รถคือจิเนตเฟอร์การโน่ไอสันทาเกลเลอร์โรยัลได้บานหมกการวอนเนี่ยกบวนได้นุ่นในเย่หมกการเนี่ยยกโปรเมียนเอฟีธาจ้าบริษัทย่อมในกรมการเงี้ยในจบการเชื่องบานสมัยตะไคร้เต้ปันไปกีปีดามไคร้ย่อมบานตะไคร้เมื่อไงได้ในทางไข่ฟงชามสกอมเมชางย่อมในกรมการเงี้ยคือในเฟอร์การแต่ก็คือในย่อมเฟอร์การในสันทาเกลเลอร์โรยัลจ้าให้สมจูนโตดอลบองโอมเชียร์โปรตทำไมแต่งอมันทานอากาศแต่งน้องจะให้สมจูนหน่อยฉันทำไมเนี้ยสมัยสกสบายแต่งอคันนี้ให้สมัยการถ้วยดำน้ำสมัยสกสบายประเทศแต่งอคันนี้ให้สมประหยัดทองคาบางบอมันท่าเยิ้งอาเชียร์ไซเอเกเกอาเชียร์ไซเยิ้งนำไปยิ้งสกสบายแต่งอคันนี้จ้าเนี่ยใส่รถโนบานบรรโตติดท่ายิ้งจะมันมาวันไงเนี่ยเฮ้จ้าใช่ไหมครับช้างดุการกระทาชนามนี้มันเห็นติดจังนะหวยได้สารยกระทาโจชนามจังบองโอมเจียโปรดเนี่ยก็ทุบดำน้ำแต่ตามคายตามไปชุบชมครัวซาต่างอังคณีจ้าจังบัญชีโปรดกดมาวัดแล้วเห็นแต่เจียงชนามเจียงชนามะเห็นชนะไอเจียงชมหวยได้สารชมยังมีอยากเป็นดับรำทั้งไงจังยังอาจมาเป็นอะไรยังสระการเงี้ยยังอาจมาบานบัตโต้ใบจีเมียนประเชียบรอดมาการวัดนกน้องติดกรงพรมเพิงมันเศร้าจานก็เกาะโดยวัดนกตามบรรดาแค่กับเปิดแม้นก็ปนตายสำหรับเชียงฮันมโหบหาวิ้งคือเมียนเปียเป็นตกขณะได้จำนวนเปลือกซองได้กุ้งนกจามวัดมุ่ยจำนวนเมียนติดเจียงทนายทอมดาบ่โบยมลูกสุดแค่อ๋อเจิ้งอัพเทอร์มีลูกแชมป์นั่นนึงวยก็ไปจีลูกไปจีน้องพี่อังนั่งพี่อังไปรับตังอังลูกไปจีจิตบุญรวยอังเพื่อให้ดูตัวสระอ่ะเพื่อตัวสระอ่ะมากดจึงแค่เนื้อมาอังดูมือกับพี่อังมันหนึ่งไงไอ้เจ้าพุทธบอสัตมาโอเคมาตามก็ตื่นมาตามสลาชามดูเพื่อชามก็ตื่นสลาเพื่อชามลูกเอ็มภาษาได้ยินโยมาตามก็ต้องเพื่อติดเลยแท้มีนมาไงจังมีนบุญดำยินโยมาจังก็จูตามก็ไว้ทำเสียงเมียนโลกได้นึงก็ตัวไปยิ้มมาช้างก็เอาเมียนโลกฉันจึงอยู่ตัวสลายมันจะอันนั้นก็บ่โบ่บ่บ่โบ่ยิ้มอัดควายข้อมือไงทอมได้ไงทอมได้ไงทอมได้เมียนนี่ยังไงดาบเป็นปีโอดาบเป็นมันท่าแต่ในวัดเนี่ยกบวนปนเต้ได้เล่าสาวประซองไปจิตมาเผยอ่องขนองจำนองประซองสลบได้กุ้งนูระหดได้จิตบุญรวยอ่องวัดสระเจาะในเวงก็โดยที่ดีได้นี่บทตามประดิจกุลสุสีนังกุ้งนวสระจอว่าทั้งไงตีมุ้นวิจารณ์เชื่อมสัตว์มันแต่ตรงนี้เรื่องมาเจริญเรื่อยกับบรรทายมันตอนดังคาจารย์ฤทธิ์เตเตเรศายังตอนนอนมองวิจารณ์กอดมองจารย์ปีมองดอกตือปีมองบุญกลักมองดอกมองมันดอกนั่นคือมันจารย์เปรียบเทียบหนึ่งร้อยชั้นน้ำไหมจ๊ะเปรียบเทียบร้อยชั้นน้ำคือวัดครบในประมาณที่มองในถึงเงินเชื่อมาจารย์โลกมันเอาไม่วัดเฉยๆประสังในขนมวัดเยอะคือเมียนละหูเราไปสับปมใบอ่องปันแต่ขนมออกกาบนโจชนามเจ๊คือเย็นโยมในมณฑลตามแคดไอ้บองคลาสก็ในมณฑลการสกุลนาในใบช่วยในวัดสกุลเนาะนึกสาวมาอ่องไหมเจ๊ยังนึกใครจีมันตอนมาใครอ่องสิก่อนจึงหันไอ้หมอโบ้จึงหันกรุกรอนมันกว่าสิก็ให้ยังจึงหันได้ชันรวยตื้อยังมวยจมไหนยังยกตื้อสมัยไม่ในเป็นคนเฝ้าค่ายนั่งปกนายก็แต่เชิญมาจังที่ยังโยติจูนก่อนสาไอ้หนุ่มวัยจันไรเทียดเมียนเมย์ยังเชิญมาส่งเตียนสมัยก็ยังบันใจสำหรับพวกเราประเดี๋ยวจะกลุ่นซุ้งสินังบานมันต่อติดท้าเนื้อไอวัดสระเจาะประเชียบรอดบานบุวัดนิคน้องมวยทั้งไงก็ต้องก่อนเนี่ยก็บรรทายบานทอยเจาะหนุ่มทั้งไงจงบรรจับในพิธีบ่อนโจชนามนี้
ទោះជាយ៉ាងណាក៏ដោយទាំងនៅវត្តស្រះចកនិងវត្តអ្នកកវ័នគឺមិនមានឃើញប្រជាប្រដ្ឋនាំគ្នាលេងល្បែងប្រជាប្រិយនោះឡើយ ពលប្រជាប្រដ្ឋក្រាន់តែនាំគ្នាយកចង្ហាន់ទៅចាប់ទុកនៅឯវត្តហើយរាប់បាតនឹងឆ្លៀតពេលពូនភ្នំខ្សាច់ឬស្រង់ព្រះរួចក៏ប្រញាប់ប្រញាល់ទៅផ្ទះវិញ ការដែលប្រជាប្រដ្ឋមានជំនឿលើការពូនភ្នំខ្សាច់ដោយសារតែពួកគេជឿជាក់ថា ជំនឿយ៉ាងម៉េចអានេះបើតាមយើងនេះជាជំនឿរបស់ខ្មែរយើងថាជាតំណាងឲ្យចលាមនីចេតីដែលនឹងកល់ព្រះចង្គមកែវរបស់សម្មាសម្ពុទ្ធនៅឋានតាបតឹងអូយជំនឿតាំងពីបុរាណមកជំនឿថាមិនដូចបាត់ឲ្យយើងបដោះទុកដោះកម្មដោះអីទៅ จ้าจ้าติดตามจะนอนปีสังคมมาเนาะจ้าจ้าแต่โจรสลัมขมายจังไอ้ปุ่มมาปุ่มนมสักมาสองตึกแปะสองไอ้เนาะจำนายไอ้กาสร้างแปะวิ่งก็โดยซาแต่ปุ่มเกมเมียนจำเนื้อโดยขี้นี่ได้ได้บ้านได้กำนัดก็จังเมียนทุลีทุไอ้นั่นก็บ้านเชียร์สลัมปีบรูปกายมองได้บ้านนี่บ้านบ้านมาชามเมียมดอง បន្ថែមពីការស្ដាប់វិទ្យុលោកអ្នកអាចចូលទៅអានឬស្ដាប់ការផ្សាយឡើងវិញកម្មវិធីទាំងស្រុងរបស់វិទ្យុបារាំង www.khmae.ofi.fr ឬជាភាសាបារាំង www.khmae.rfi.fr នៅស្ដាប់វិទ្យុបារាំងអន្តរជាតិ AFE នៅពេលនេះកម្មវិធីព័ត៌មានរយៈពេល២ម៉ោងរបស់យើងបានឈានចូលមកដល់ទីបញ្ចប់សូមអរគុណចំពោះការជួយចិត្តទុកដាក់តាមដានស្ដាប់របស់អស់លោកអ្នកហើយនៅក្នុងឱកាសឆ្នាំថ្មីឆ្នាំចសម្រាប់ទស្សនកិច្ចការ២៥៦២នេះវិទ្យុបារាំងអន្តរជាតិ AFE សូមជូនពរលោកអ្នកនាងទាំងអស់ឲ្យជួបប្រទះតែសេចក្តីសុខនិងសេចក្តីចម្រើនសូមទេវតាឆ្នាំថ្មីព្រះនាងមហោទរៈទេវីប្រោះប្រុងពរជ័យដល់លោ